이 업무 촬영 또 진행 한번 해볼 건데, 사주를 딱 들었을 때 이 사람의 좀 시험운 응. 뭐 이런 것들도 나오나요? 나오지. 아 그래요? 응. 제가 사주 한번 드려볼 테니까 이분에 대한 좀 시험운과 좀 전체적인 운기에 대해서 여쭤보겠습니다. 이름은 오유미 씨예요. 77년 77년생? 네 12월 13일생 12월 13일? 네 50? 네 여자? 맞아요, 여자분이에요. 사진이랍니다. 소딸이라도 살생물에 호시로도 일단 옮기죠. 병원에는 흉년을 굽어보셔서 그런 공수 진공수는 같이 알아주세요. 연예인? 연예인입니다. 근데 사주가 연예인의 사주라고 보기가 애매한 게 그냥 막 대중적으로 알 수 있는 사주는 아니야. 네네. 숨어있는 얼굴 없는 연예인? 우리 막 옛날에 보면은 우리 그 막 못생기면 옛날에 막 얼굴 안 나오고 노래만 부르고 네. 아니면은 막 성우만 하고 막 이런 것처럼. 맞아요. 이 여자분은 13일 생일이면 화려한 사주는 맞아. 반짝거리고 빛이 나야 되는 사주는 맞아. 그리고 연예인의 사주는 맞는데 희한하게 근데 나이를 먹고 대중한테 알려져 있는 사주지. 그러니까 나이를 먹을수록 조금 더 인기가 상승하는 사주야. 그동안에는 반짝반짝 거려도 빛을 못 발하는 상황이라면 작년부터는 내가 칼을 갈아야 돼. 칼을 갈고 뭔가를 내가 한번 이제는 보여줘보자. 나라는 존재를 조금 해보자고. 자기가 스스로 자기를 앞으로 당당하게 나와야 하는 사주야. 네. 작년부터 올해. 그래가지고 조금은 바빠져야지. 이분이 어쨌든 간에. 근데 고집이 조금은 많은 성향을 가지고 있어. 그리고 조금 어떠한 뭐라 해야 되냐. 고지식한 면을 가지고 있고 외골수인 성향인데 이분이 이렇게 뭔가를 저지르려고 나오는 시기인 것 같거든. 작년, 올해 이렇게. 그래서 올해는 내가 조금 바빠지긴 한다. 바빠지긴 하지만 그래도 운때가 조금 약하다. 아 그래요? 운때가 조금 약해서 나와서 내가 많이 이렇게 이랬던 애가 있었어? 이랬던 연예인 있었어? 이러는데 너무 어린 애들은 모를 것 같은 연예인이지. 그러니까 뭐 내 나이 때나 되든가 아니면 내 나이보다 조금 뭐 3, 40대, 40대 요렇게만 아는. 그러니까 최근 들어서의 뭐 요즘 애들은 모르는 연예인 같아. 그만한. 네. 그래서 빛을 발하긴 하는데 잠깐? 그리고 다시 또 얼굴 없는 연예인, 얼굴 없는 가수, 얼굴 없는 뭔가. 그러니까 약간 뭐 연예인은 맞는데 뭔가가 확 화려해가지고 날마다 나와야 되는데 그러지는 못한. 올해도 내가 반짝은 할 것 같아. 반짝은 할 것 같은 운기는 있어. 아까 제가 시험운에 대해서 여쭤봤잖아요. 이분의 좀 어떤 시험을 본다고 했을 때 좀 시험운, 합격운은 좀 어때요? 학교고는 나쁘진 않아. 근데 우리가 시험도 종류가 있잖아. 네. 되게 많은 종류가 있고 그리고 커트라인이라는 게 있잖아. 근데 우리가 60명을 뽑아 예를 들면 그 60명에서 1등하고 2등이 될 거냐 그럼 60등에 들어갈 거냐의 네. 틀이거든. 근데 60등만 들어가도 합격인 시험이야. 네. 그럼 60등의 합격에 들어간다고 봐야 되겠지. 아. 근데 1등, 2등은 어렵다라는 거지. 합격은 돼. 합격의 운은 있는데 1등, 2등의 합격의 운기는 없지만 60등의 합격 운은 있어. 10명 안에는 될 것 같아요? 그렇게 따지면 들지. 운으로 봤을 때? 1, 2, 3, 4, 5까지 또 들 수 있어. 아 진짜요? 그리고 잘하면 3, 4. 근데
1까지는 좀 어려워. 어쨌든 만약에 커트라인이 60이라고 하면 커트라인이 10이라고 하면 10까지는 들어가. 그래서 반짝은 해. 근데 이 사람이 사주가 정말 진짜 화려하고 진짜 막 내가 막 나서서 뭔가를 막 하고 주도하고 이러면 좋은데 그러지 못하는 사주야. 뱀띠의 이 생일에 이 여자는 자꾸 안으로 숨거나 아니면 내가 재주는 있는데 내 거를 빛을 발하지를 못하는 사주야. 그러니까 정말 뭐 연기를 잘하든지 노래를 정말 잘하는데 근데 사주가 조금 왜 이렇게 빛이 안 되지? 왜 어렵지? 그런 사주야. 그러다 보니까 누구는 보면은 알아. 근데 확 땡기지 못한다는 거지. 우리 유재석이 영원히 가잖아. 네. 그렇게 막 모든 대중한테 사랑 이러면 좋은데 이 여자는 그렇지를 못한다는 거지. 그래서 알고는 있지만 반짝은 하지만 올해는 내가 시험운이라고 하기에는 1등을 하기에는 어렵다. 하지만 10등 안에 든다고 하면 10등 안도 합격이라고 하면 10등은 든다. 틀 수는 있어. 그래서 올해 또 확 올라오지만 이 사주 갖고 유재석처럼 쫙 나간다는 못해. 어려운 사주야 그러기에는. 트로트 좋아하세요? 나이가 있어서 좋아는 하는데 알지는 못해 노래를. 요즘에 미스트롯 4가 하고 있어요. 나 요즘 그거를 한번 봐. 아, 보세요? 봤어. 여기에 나오는 유미. 오, 노랑머리 해가지고 맞아요. 나 한 번 봤는데 나왔어. 봤어. 본명이 이제 오유미 씨인데 노래 잘하던데. 노래 엄청 잘합니다. 근데 나는 그 노래 그 유명한 노래하고 이 여자하고 난 이 얼굴 처음 봤어. 아, 진짜요? 노래는 아는데 얼굴을 처음 본 거지. 옛날에 막 얼굴이 노출이 안 됐었으니까. 나는 처음 봤거든. 근데 주변 뭐 언니들이라든지 알더라고 다. 근데 1등까지 가기는 어려워. 아, 그래요? 사주 자체가 그래. 그리고 그러니까 우리가 그런 거 있잖아. 머리가 있으면 꼬리도 완벽하게 있어야 용이 촥 올라갈 거 아니야. 근데 이 유미 씨의 사주는 머리는 진짜 용인데 꼬리가 돼지야. 그러니까 뭔가가 뒷받침에 뒷심이 아니면 사람으로 인해서도 누가 끌어주고 당겨주고 해야 되는데 그게 없어. 그래서 반짝은 하지만 금방 또 빛을 대신에 지금까지 살아온 인생보다는 조금 더 좋아지는 형세는 되지. 특히나 이제 막 어디 프로를 막 나와서 이게 아니라 잔잔하게 내가 먹고 살 수 있는 운 때는 올해부터는 트이지. 그래서 그동안은 내가 먹고 사는 게 걱정이었다면 이분은 충분히 올해부터는 금전으로 들어오는 시기지. 그리고 잘하면 어딘가에 내가 몸을 담고 있는 소속사도 생길 수 있어. 네. 그래서 이분의 운을 본다면 운때를 본다면 굉장히 뭐랄까 침체됐던 운기에서 밖으로 나오는 운기야. 그래서 괜찮다. 활동을 많이 하시면 좋은데 활동을 많이 해서 움직이는 사주는 안 돼. 그래서 조금 그게 안타깝다. 여기까지 찍어보겠습니다. 네. 1등 안 되네. 속상하네. 나 얘를 1등으로 본 건데.